𠊎三句就分你分吼啊，其他想毋著，想毋著。 佢無講四句，就無好彩頭啊！算了啦，你若係毋愛講，就𠊎來講。 啊？雙美，你會講四句啊？嘿嘿，該恁樣，𠊎愛聽看啊咧。 講，𠊎係會講，但是𠊎又毋敢講。 嗯？這又為麼个啊？ 因為啊，四句本係極難講做，毋講大講極傷肩頭，富貴生命个一二三，佢會講𠊎个多陰錯。 啊？恁樣啊？雙美啊，該恁樣有麼个辦法做得到？ 有啊！有話有道就用地方，愛子生殺就用土炕。 啊？酒哦？ 一首四句就四杯酒，你能退役就保安康。 哦，這簡單，只愛你平平安安啦。嘿嘿，𠊎家庭幾位啊，該有麼个相干啊？哎，雙美啊，恁樣這四句愛做幾多首啊？哈？ 四首啊。 啊？四四一16杯，哈？愛啉16杯啊？哎呀， 你若做到，𠊎就能遠走高飛哦。 咩，雙美啊，哎，你這下係在該洞房啊？你喊𠊎啉到恁多啊，該啉酒醉愛仰結煞啊？ 哎，食兜酒，分你夫妻長長久久，恁樣你就做毋到，𠊎不管。你若係講無愛啉酒个話，𠊎就無摎你洞房。 哎，好，聽你个，四句你來做，酒啊，𠊎來倒。 好，該你就聽來。四句四杯个該床尾，消災消難个心願水。海枯石爛个結同心，夫妻雙雙个比你肥。 嘿，你講來句句對，𠊎酒啊，來啉四杯。 聽來呀，酒過一巡个老烏有，老山好事个八百壽，壽比南山个雙柏老，福如東海个水長流。 哎呀呀呀，講得對，講得對，𠊎過來啉四杯。哎。啉了。 再做客語个好運通，妙手回春个人稱頌，有句發獎个添吉氣，財富四代永興隆。 哦，𠊎个生意錢啊，𠊎家門就會興哦。 著，家門就會興，快啉酒吧。 哦，𠊎啉，𠊎啉，𠊎啉。雙美啊，你看哦，𠊎又啉四杯了。 你真強，還有最尾四句喲。發獎雙雙个身體上，喜連對對个保安康，老來得子个心歡暢。看，這四杯吼，4416杯，𠊎全部連算了，係嘛？哈，連算了。 佢仰會啉了16杯，還恁清醒啊？ 佳哉哦，𠊎先啉兩碗个甲化湯啊哈，人講个甲化能解酒啊，哪驚該16杯啊？小美啊，來來來來來，司機坐好了，欸你啊，遽遽，你懂無？ 欸，等一下，𠊎還有一件事愛問你。 哎喲，又有麼个事啊？ 𫣆俚夫妻敢愛白頭偕老嗎？ 這還使講啊？金起青藤攀老樹啊，夜望百年都白首。 該恁樣就愛食該揖樹酒。 麼个喊做揖樹酒？ 你比𠊎還較大，𠊎比你還較細，𫣆俚若愛行久長，就愛拉牽扯啊！ 小美啊，你年紀恁細，你仰會知恁多呢哈？ 該是當然啦，𠊎係戴在劉府大戶人家，時常耳聽目看，知个事情自然就多啊。過再講，𠊎已經嫁入你帥家門囉，也係希望你長壽啊。 該這揖樹酒愛啉幾多啊？ 該你還毋知嗎？ 欸，若个轉頭啊哈，多過該打石鼓仔啊哈，該空頭啊哈，啊加過該胡椒乾啊，𠊎煞會知。 該你敢知奴家今年幾多歲？ 欸，𠊎知，元豐29，18歲。 該你咧？ 𠊎哦，半百甲二，48歲。 該𫣆兩人相爭幾多歲？ 無多無多，30歲。 一歲酒一杯，該你就愛食30杯。 哈！愛啉30杯啊！哎喲！ 該少食一杯，就減食一歲囉。 啊！該30杯啉下去，𠊎煞堵會著啊！ 有道係，不貪一時，一無百年啊！ 愛百歲哦哈！𠊎个人參啊，食加幾條下去就做得。 該人參係人參，仰能相比？你若毋啉，𠊎就無摎你同房。 欸。嘿，看佢神情有怪氣啊哈，莫非灌酒有用意？不如將計就計時，看佢無麼个把戲。好，你既然啊哈恁有心，來，你來倒酒，來倒酒。就無酒了咧。啊！啊！還有你啊！啊！ 快啉啊！ 哦，𠊎啉，𠊎啉，𠊎啉。較遽兜仔啊！ 哦。毋愛啉咧，𠊎啉毋落咧，𠊎啉毋落咧，𠊎無啉，無啉，無啉，無啉。 這揖樹酒就吂食忒咧，來！ 啊！哦！𠊎醉咧，𠊎做毋得，𠊎想睡咧，𠊎想睡咧。 喂，休呀。舅爺！總算醉咧，遽遽走啊！啊？你哪？你毋係酒醉咧，仰會？仰會哦？𠊎啊，假醉个事啊，𠊎想看你有麼个把戲啊！你麼个？你麼个你？哈？𠊎啊，一無求你，二也無騙你啊，哈！三無看輕你，四無虧待你啊，毋係你自願，毋係六係憑緣愛送你去親，你這下摎𠊎做軍爺上天。麼个意思啊？有一句摎𠊎講一句，老實摎𠊎講。𠊎？哼，講！舅爺啊！該奴婢啊，送親，跪下來呀！聽書送親啊，稟舅啊，該太爺。仰般講？難道你摎別人訂親了啊？ 舅爺！伺候少爺已多年，情深似海个情相連。仰般講？這个情人就係𠊎外甥？正係舅爺个外甥，已與奴家个訂終身。這既然已經訂下終身，做麼个又答應摎𠊎成親啊？因為老爺叔伯个陪𠊎言，奴婢想開卻不能。你摎𠊎外甥个婚事，𠊎子聰佢敢知啊？少爺已對過堂言，老爺親口就應一言。啊？啊，既然𠊎子聰已答應你兜个婚事，做麼个又將你嫁分𠊎啊？因為老爺佢講，該奴婢身份門不當，不配劉家个功勞，煞个將𠊎嫁舅郎。哪那不從？你仰般去？將𠊎賣子，煙花那放啊！你講个敢係事實？奴婢不敢虛假，請舅爺做主。舅老爺，舅老爺，求汝啊，哎呀！當佢聲聲求汝啊，無有面目有差，是愛𠊎行醫滿天下，生意上有人人誇，歇得行為人笑罵，求籤成事最難煞。今日若係討人夫，豈不變成𠊎老糊塗？自從嫌貧無門途，一生喪命太無辜，看佢孤身難受苦。 求老爺，求你放𠊎走吧！求老爺，求老爺，求老爺！ 啊，有咧！人下為毋將下手。送你，過來。哎呀，毋使驚啦，過來。來來來來來來來，哎呀，你看，𠊎啊，年過半百囉，到這下無細人了啊，𠊎好想啊，收你做義女，你敢願意啊？ 求老爺，難道你無棄嫌𠊎這個貧賤之女嗎？ 哎，人有善惡之分啊，哈，並無貴賤之別啊，哈。來，你請時啊，哈，就待在𠊎府中，等到𠊎外甥轉來个時候啊，你就做得摎佢結為夫妻。 此話當真？ 到時候啊，𠊎就生生譴死𠊎該兜臭痔瘡。 如此，父親在上，請受女兒一拜呀！ 哎，𠊎个好女兒啊！ 父親。 啊，為了洞房來剃須啊，哪知輸你啊，𠊎心就落地。你兜聽等，如今少爺高中狀元倒轉，若去問起雙眉个事情，𠊎不准你等亂講話，看𠊎个眼色行事。 曉得。 老爺，你答應賈魯丞相他的親事，這个千金相貌品德如何，你敢知啊？ 想乜知。 年方多少？ 想乜知啊。 該你想發達，想癲忒了啊？ 想乜？欸，堂堂相府个千金，難道配毋上我兒嗎？做得摎佢賈魯丞相結為親家，係𫣆俚上生人燒好香，燒來个好福氣。 貴人敢會答應呢？ 𠊎摎佢尋到恁好个對象，佢又仰般會毋答應呢啊？ 該也毋過。老爺，少爺到了。 已經到了，快快迎接。子怡轉來了。 父親母親，𠊎轉來了。 歡迎哦！ 孩兒參見父親母親。 免禮，快䟘起，快䟘起，同坐啊！ 請坐。 我兒啊，此回上京，能得高中狀元，回鄉祭祖，真是功有門楣囉。 這係爺娘教育之功啊！ 子怡一路辛苦，為娘已經吩咐家人梅香準備酒宴，一家同飲。 多謝母親。奇怪，父親母親為何不見送米呢？ 佢， 父親，你為何發笑？ 你講送米佢啊，佢已經嫁人囉。 啊！送米嫁人了？𠊎毋相信。 若係你毋相信，你做得問若个母親佢啊。 母親，送米正經嫁人嗎？ 兩隻月前嫁了。 東鄉阿福，𠊎來問你兜，送米正經嫁人了嗎？ 著，佢嫁人了。 佢嫁分何人啊？ 嫁分帥球爺。 母親，此話當真？ 這係事實啦。 父親啊，你答應𠊎俚个婚事，係你親口答應个，你為何？ 哈，奎元啊，若个母后佢願意愛討，送米佢也願意愛嫁，為父，該也係無可奈何囉。 𠊎毋相信，送米仰會願意嫁分母后？東鄉阿福，𠊎摎你兜講，送米係自願嫁分母后个嗎？哦，我明白了，父親啊！父親啊，我啊，我流汗啊，講啊，眾人跪啊前，不敢啊講啊，送米摎啊𠊎，心上啊怨啊，娘哀父啊心，做家娘啊。為麼个？為麼个？你答應𠊎兩人个婚事，你還將佢嫁分母后啊？ 好，若係你愛知，𠊎講分你聽，只因為送米係个小小个梅香，佢摎你門不當戶不對。若係你討佢了後，拿劉家个大門分佢入來，豈不是分大家前來恥笑欸？ 父親你！ 子啊，想你高中狀元，能得名揚京城，當朝這个賈老丞相，想愛招你為做當朝會計，為父啊，也已經摎你答應囉。 這門婚事，𠊎願意答應。𠊎愛个係淑美，𠊎今生非佢不討。 你！